시원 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 이제 이름을 부르기 시작했는데 이름을 부르면서 먹을 거 있으면 챙겨주고 같이 놀고 이런 순간들이 점점 많아지고 있어요. 시원 아이고 아이고 다시 크고 크잖아요. 그걸 너무 같이 보고 싶어서 둘이서도 아기를 잘 케어할 수 있고 복직을 해서 일을 해보니까 제 자리가 있다는 게 너무 감사하고 안 다치고 행복하게 놀았으면 좋겠어요. 이제는 충만한 느낌은 들고 부러운 게 없어졌어요. 아이고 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 아이고